你講个麼个意思？ 你兜看，夫人恁有錢，降个妹仔煞還細，小姐不管對頭前看，後背看，根本就係一個細倈仔嘛。 正經係，閻羅王个妹仔，鬼正愛。佢同佢个人還在過呢。 欸，下山人打鼓，各顧各，𫣆俚做事領錢就著咧。 哎呀！媒婆啊，口才啊，一等啊，媒啊，婆啊，家做啊，風風啊，配。看來呀，傳言啊，並無啊，假麼人拖到啊，麼人衰。哎呀，咱家實在係用盡心機。我今奉了姑母之命，定愛探佢一個真假。 郭公子，請。郭公子送來，你看那犬啊，金釵對啊，本是就來認孫啊。此事啊難言，𠊎從容人女向啊有做，兩世機關，彈佢托塵間，機關彈佢托塵間。請咩？ 高公子，請坐。 請坐。 不知高公子，今晡日過府前來，所為何事？ 請咩，𠊎係奉了姑母之命，遞送書信到此啊。 兩家親事既定，還有麼个事情嗎？ 哎，請咩啊，打開書信便知。哈？原來係細郎得病，愛我女過府沖喜。是。莫怪親情來無啊計劃，過府沖喜來好心焦，一時心驚來念又跳。邁步不帶差，寸心不留，想愛假用沖喜，看我女容貌。但是盡無簡單，正講說這門親事个，若係轉緊啊，分裁縫去沖喜，佢都三十暗晡看月光，無夢咧。作水鬼，食鹹空。再想該名。高公子，此事講來也當堵好。近來，𠊎為著婚事前去卜卦，係算命仙指點。前日卜卦來問婚期呀，先生說好來發吉利，婚前玉璽來促運氣，現世命喪亡殘體。 你摎小姐卜卦咧？ 係啊。 哎呀，做毋得過府沖喜啊！ 哎呀，著啊！ 若係過府會沖著𠊎个表兄啊！ 正係。 請咩啊！此事講來顯要緊，𠊎代表兄請神醫，針灸膏藥全無效，他講好，定愛新人去啊沖喜，3日兩日毋相會，表哥定啊會啊，命歸啊死啊！𠊎講當來佢對死，毋知真假來真懷疑，任憑他有來千條計，𠊎有𠊎个來老主意。高公子，轉去美人來多幾句啊，代𠊎轉告來老親戚，小姐非是來不願去沖喜，去驚啊去啊死啊，死郎啊去啊！ 著！唐詩今春過眼調，能言善辯講花了，若係分佢來代詞，事情真相就難明了。且慢啊！你毋去唱戲，𠊎知曉。你係想啊愛呀，配分來兩絕交啊！既然係，該𠊎就告辭了。 高公子，請留步，請留步。 已經表兄聘你交往，你毋心緊，𠊎心慌啊！ 高公子，若無恁呢，過參詳，參詳。 有麼个好參詳个？若个心意啊，𠊎明白。 啊？你明白麼个？ 𠊎个表兄已經身佔重聘，你毋分小姐過府唱戲，係想愛等𠊎个表兄一命身亡，恁樣就做得退婚，分小姐另選高門係無啊？ 啊， 係。𠊎愛稟告姑母，即刻退了婚事。 高公子，請留步，請留步。你口舌利劍，像花飛那，哪儕一時無話好應佢。李府已經高門去啊，得罪親家，不會得人。這下係火燒屋裡顧眼前，先答應，再來想辦法。若愛唱戲也可以啊，還愛摎你做生意，仰般不能雙胞胎？你啦那，連那，言那，言語也不一樣。 恁樣講，且姆係答應囉？ 答應咧。 答應咧，該𠊎就告辭了。 珍珠，送客。 小人徐昌見過夫人。 哦，想必係來還錢个，拿來。 這…… 有錢拿來，無錢閃開。 夫人，𠊎有急事稟報。 𠊎今啊，係泥伯公過河，自身難保咧。 夫人啊！可記錄天經上，假山用情送秋風。無奈家園將其中，夫家膝下壞心腸。愛𠊎3日還其中，無錢窮把重送，願你善心來給弄，分你當禮賓細親李金剛，李金剛。 夫人，想我女兒雖然非係豪門閨秀，毋過也係知書達理之人。想我如花似玉个女兒，煞愛嫁分該其貌不揚个胡博忠，豈不是污了我兒个終身啊！ 若妹仔生來如花似玉。 正係。 快快請起，快快請起。你就知，𠊎這个人啊，係刀仔嘴豆腐心，愛借錢嘛，夫人啊。借分你。 老夫感恩不盡，感恩不盡啊！ 毋使歡喜，有一件事情愛你摎𠊎𢯭手。 𠊎係个窮苦書生，愛仰仔摎你𢯭手啊？ 你放心，𠊎毋會為難你。放你過來。 啊！哎呀，做毋得，做毋得呀！ 哦，看來你係不借囉。 千事萬事𠊎全部答應你，但有此事，實難從命。 哼，係你無情，就休怪𠊎無義哦！酋長當面還親。你若答應𠊎个條件，𠊎就將錢借分你，你自家想較清楚兜仔。遽遽隨了為父前往啊！ 父親，你還係轉去。 女兒啊，𠊎也知你委屈，毋過你若毋肯去見蘭夫人，三日到，夫家就愛來討親，到時你𠊎如何是好啊？ 是。女兒答應父親就是。